เออ สาธุ สาธุ สาธุนะ สายแรก โทรมาจากละปูนนะ ก็คำถามน่าสนใจ๋ มหายานกับธรรมยุตมีความแตกต่างกั๋นอย่างใดเนาะ เดี๋ยวถ้ามีเวลาก็จะตอบนะ หรือว่ายกไปไว้วันอังคารหน้านะ แต่เกยตอบว่ามหายานกับเถรวาทนี่เป๋นอย่างใดแล้วนะ ตอบไปเรียบร้อยละ แต่ว่ามหายานกับธรรมยุตเนี่ย มันเป๋นอย่างใดเนาะ เดี๋ยวก็จะได้ตอบกั๋นแหมกำนึ่งนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร นมัสการครับ เจริญพร คุณโยมแนะนำตั๋วหน้อย ครับ ลุงน้อยจันทร์ บ้านห้วยปิง อำเภอทุ่งหัวช้างครับผม โอ้ สาธุ สัญญาณชัดเจนดีเนาะป้อเนาะ ครับผม เวลานี้ก็เข้าหน้าหนาวแล้วนะครับ เริ่มเข้าหน้าหนาวมาแล้ว บางตี้ก็หนาว บางตี้ก็ยังมีฝนอยู่นะ เออ อันนี้ก็เข้า มันจะเกี่ยวกับเข้าเต้าแท้เต้าว่า โอ้ แสดงว่ามันสมบูรณ์นะกะเนาะ ครับ ก็เลยเต้า ครับผม โอ้ สาธุ อนุโมทนาบุญกับป้อเน้อ ครับ ขอบพระคุณครับ สาธุ ถ้ามีโอกาสก็ผมจะไปแวะเนี่ย มาได้เลย ครับ คุณโยมมาได้เลยนะ สาธุ อนุโมทนาบุญนะ ครับ เปิ้นว่าจะมาแวะแอ่วหาในวันตี้ 30 นะ หันโยมเปิ้นอู้กั๋นอยู่ว่า จะมาเยี่ยมพระอาจ๋ารย์นะ นี่เนาะ วันตี้ 30 เดือนธันวาปู้นนะ 30 ธันวา ได้ยินข่าวว่าท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมจะมาเยี่ยมมาแอ่วพร้อมกับญาติโยมกั๋นนี่นะ แต่ยังบ่ยืนยันกั๋นเตื้อ ว่าจะมาเมื่อใด มอกใด อย่างใดเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ครับ ไหว้สาครับ พระอาจารย์ครับ โอ้ สาธุโยมป้อ เป๋นใดพ่องอากาศตังปู๊น อากาศดีเลย หนาวแล้วเนาะป้อเนาะ ครับ ขึ้นก็ดี โอ้ สาธุ ฟังป้อม่วนเนาะวันนี้เนาะ น่ะ ม่วน ได้ม่วน ได้ฮู้ ครับ ได้ประโยชน์ตวยม่วนตวยเนาะป้อเนาะ ได้ประโยชน์ ดี เออ ดีเลย พระอาจารย์ สาธุ อนุโมทนาบุญกับป้อเน้อ ครับ ไหว้สาครับ สาธุ ป้อวินนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ เรียน 254122 เบอร์ 064-125-4122 เหลือเวลาแหมประมาณ 35 นาที ได้แหมจัดหลายสาย พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจารย์ แม่อุ๊ยอินอยู่แม่สาวสำเริง ฟังข้าวตลอดนะเจ้า โอ้ สาธุ โยมแม่ วันนี้ชัดเจนดีเนาะ ชัดเจนเจ้า หนาวเลยนะ สำเริงหนาว สำเริงเปิ้นเป๋นดอยเป๋นป่าลูกเนาะ เจ้า เจ้า ฟังท่านอาจารย์ก็ได้สาระ ได้ความรู้ดีเนาะ โอ้ สาธุ อนุโมทนาบุญกับแม่เน้อ แม่อุ๊ยอายุ 80 แล้วนะ ก็ฟังทุกคืนทุกเจ๊านี่นะเจ้า สาธุ มีวิทยุเป๋นเครื่อง เป๋นอันมิตรคู่บ้านเนาะ น่ะ อยู่คนเดียวไง ดูตั้งฟังเลยท่าน ใผเดือดเรื่อง มีใผได้ยินตวยเนาะ โอ้ ม่วนไปเลยเนาะแม่เนาะ เป๋นก๋ำลังใจ๋ท่านนะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนักเลย อนุโมทนา สาธุ เจ้า สาธุเจ้า อันมีวิทยุเนี่ย มีธรรมะเนี่ย เป๋นมิตรคู่เรือน เป๋นเพื่อนคู่ใจ๋เนาะ เอาไว้เปิดฟังกั๋นตลอดเวลานะฮะ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สาเจ้า ท่านอาจารย์เจ้า สาธุ โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ สัญญาณชัดเจนดีเจ้า โอ้ อนุโมทนาบุญ วันนี้ได้ฟังธรรมะเต็มตี้เนาะ หมอกเหมยมาแล้ว เจ้า มันจะเข้าหนาวแล้วเนาะแม่เนาะ น่ะ เจ้า อย่างใดก็ดูแลสุขภาพนะโยมแม่เน้อ น่ะ เจ้า สาธุ อนุโมทนา สาธุ น่ะ คุณโยมบอกว่ามีหมอกมีเหมยมาแล้วเน้อ อี้นะ บางตี้บางแห่ง เพราะฉะนั้นเข้าหนาวมาแล้วก็ดูแลสุขภาพ บางตี้ก็หนาว บางตี้ก็หมอกพอดี บางตี้ก็ยังบ่หนาวเตื้อ บางตี้ก็มีฝนนะ ก็ฟ้าเดียวกั๋นเนี่ยเนาะ มันมีความแตกต่างกั๋นนะ มันก็อย่างเยียะ เฮาคนน่ะ แตกต่างกั๋น เฮาก็ต้องยอมฮับกั๋น ต้องเป๋นไปด้วยกั๋นได้ ต้องไปด้วยกั๋นได้นะ เอาธรรมมาเป๋นเครื่องร้อยรัดกั๋นไป พอดีมีสายเข้ามา แถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย อ๋อ นายน้อย ดอยหล่อเนาะ เจ้า วันนี้บ้านดอยฝนตกนะเจ้า ฝนจึงหนาว กู้กั๋นเลยเนาะ นะ เจ้า เป๋นฝนส่งท้าย เจ้า โอ้ อนุโมทนาบุญเน่อ คุณโยม เจ้า สาธุ เจ้า ชัดเจนดีเจ้า สาธุ สาธุ ปี้น้องดอยน้อย เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อต้านตวยนะเจ้า ได้สาระดีม่วนม่วน เปิ้นฟังกั๋นแจ๊ดหน้ากั๋น แต่เปิ้นบ่โทรกั๋น อ๋อ เปิ้นขาบฟังอี้เนาะ เจ้า เปิ้นฟังขาบ เปิ้นฟังขาบ แบบล่างมัน เจ้า มันเป๋นเพราะหนาว โอ้โห ขาบฟังนี่นะ เจ้า เพราะว่าได้ยินเปิ้นอู้กั๋นเนาะ ต๋ามรายก๋านฟังดอยหล่อ เปิ้นก็ฟังเนาะ เปิ้นว่า อันนี้ก็แฟนพันธุ์แท้ ได้ยินเปิ้นโทรอยู่ สาธุ อนุโมทนา สาธุ เจ้า สาธุเจ้า เจริญพร ฟังแล้วจื้นใจ๋ ต้านผู้ฟังนะ ปี้น้องฟังกั๋นนัก ฟังกั๋นหลาย หลายตี้หลายตางนะ อย่างเงี้ยเฮาจ้วยกั๋นฟัง แต่ว่าโทรมาพ่อง ต้านผู้ฟังนะ มาหื้อก๋ำลังใจ๋กั๋น มาเช็คคลื่น เช็คสัญญาณนะ มาถามปัญหาธรรมะ อย่างตี้คุณโยมเปิ้นโทรมาถามเรื่อง อันมหายานกับธรรมยุตเนี่ยมันแตกต่างกั๋นอย่างใดอี้เนาะ เก็บไว้นี่ก่อนนะ เดี๋ยวถ้ามีเวลาจะตอบ หรือถ้ามีเวลาก็ยกไปวันอังคารหน้า ต้นรายก๋านก็จะอู้หื้อฟังนะ วันนี้อู้สองเรื่องนะ เรื่องกรรมกับเรื่องธรรมะในหมวด 2 นะ อ๋อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่ฮง ละปูนเน่อ สาธุ คุณโยม เน่อเจ้า คลื่น 98.75 วัดห้วยจ๋องสักนะ ชัดเจนดีเน่อเจ้า ต้านพระอาจ๋ารย์ โอ้ อนุโมทนา ฟังแล้วจื้นใจ๋ เจ้า ติดต๋ามตลอดเน่อเจ้า โอ้ สาธุ โทรมาหื้อก๋ำลังใจ๋กั๋นตวยเนาะ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะ ต้านพระอาจ๋ารย์ บ้านศิลาพร ศรีเตี้ย โอ้ จื้นใจ๋ นี่นะ ฟังกั๋นตังสามสี่หมู่บ้านเนี่ย โอ้ จื้นใจ๋ จื้นใจ๋ ฟังกั๋น แล้วเปิ้นบ่โทร เปิ้นฟัง เปิ้นฟังขาบ ฟังขาบอี้เนาะ นะ ขาบฟังเอาอี้เนาะ นะ เจ้า ไปตางใดเปิ้นก็ถามว่า โอ้ แม่สุแก้วโทรหาต้านพระอาจ๋ารย์ เปิ้นฟังกั๋นนะ ฟังกั๋นนะคะ ทุกหลังคาเฮือนเน่อเจ้า โอ้ อนุโมทนาบุญ บ้านศรีเตี้ยเนาะ ศิลาพรนะ ศิลาพร ศรีเตี้ย บ้านฮง ละปูนนะเจ้า โอ้ อนุโมทนาบุญเน่อ เจ้า กราบไหว้สาเน่อ สาธุเน่อเจ้าเน่อ สาธุ เจริญพรนะ นี่ก็ฟังกั๋นนักกั๋นหลายนะ ฟังปอม่วนนะ วันนี้เป๋นวิชาก๋านในเบื้องต้นนะ เป๋นกรรม 12 อู้เถิงเรื่องกรรมนะ ปอจะเข้าใจ๋อยู่นะฮะ แล้วก็ต๋อนตี้สองนี่เป๋นเรื่องของอันธรรมะในหมวด 2 อู้เถิงสี่เรื่องนะ หื้อต้านผู้ฟังตังหลายได้เข้าใจ๋กั๋นนะฮะ เดี๋ยวต่อไปเป๋นหมวด 3 นะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า แม่บัวดอยนะ โอ้ สาธุ บนดอยจอมตองเนาะแม่เนาะ เจ้า เจ้า สาธุเจ้า เราสาธุทุกตัวทุกองค์ โอ้ ถ้าจะว่าอันนั้นหลวงปู่นี่ หลวงปู่นี่ สุดยอดนะ หลวงปู่นี่เนาะ หลวงปู่ทองเนี่ยนะเนาะ นะ สุดยอด วัดพระธาตุศรีจอมตอง เนี่ย อยู่น้อย อยู่ม้อยเนี่ย น่า 30 นาทีบ่ได้แล้วเจ้า อ๋อ สาธุ เจ้า สาเจ้า สาธุ เจริญพรนะ คุณโยมมาจากบนดอยนะ ตี้อำเภอจอมตอง เป๋นลูกศิษย์หลวงปู่นะ พระพรหมมงคลหลวงปู่ทองก็บอกว่าหลวงปู่นี่สุดยอดแต๊นะ นะ ยอดแห่งคนนะ ยอดแห่งคนแต๊ๆ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระอาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วน้อย แม่คำนวณ เจซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า สาธุ โยมแม่หนาวหรือยังตี้เมืองปานวันนี้ กะฮ้อนๆ หนาวๆ คืนก่อนสิหนาวหน่อย วันนี้ก็หนาวแล้วเจ้า อ๋อ ฝนถ้าจะมีอยู่กะ เจ้า ก็จะมีอยู่เจ้า บดๆ มืดๆ อยู่เนาะแม่เนาะ นะ ช่วงนี้มันเป๋น เจ้า วันมันฮ้อนเจ้า เออ เหมือนแม่เมาะเหมือนกั๋น วันฮ้อน เจ้า วันนี้ฮ้อนเจ้า เออ แม่น แล้วก็เมื่อคืนเย็นเนี่ยนะเนาะ นะ เจ้า เมื่อคืนก็ปอเย็นเจ้า ต้องดูแลสุขภาพนะโยมแม่เน่อ เจ้า พระอาจ๋ารย์ก็เหมือนกั๋น ก็ดูแลสุขภาพ สาธุ อนุโมทนาบุญโยมแม่นะ สาธุ เจ้า โอ้ ธรรมะวันนี้เข้าใจ๋ดีเน่อ ฟังม่วนดีเนาะแม่เนาะ นะ มันธรรมะนี่ ถ้าคนใดบ่เข้าเถิง คนใดบ่ฟังนี่จะบ่ฮู้ละเจ้า แม่น บ่เอาอะหยังสักอย่างเลย เจ้า เจ้าจะทำใจ๋บ่ได้เจ้า ถ้ามีเรื่องบางอย่างนี่มันจะหมดอยู่ในใจ๋หั้นเนาะ เจ้า แต่พอฟังจะอี้ เฮาก็ปล่อยวาง เฮาก็เฉย มันจะฮ้อน เฮาก็บ่ว่า เฮาจะ มันจะเย็น เฮาก็บ่ว่า มันทำใจ๋ได้เจ้า แม่น มันแตกต่างกั๋นนะ กับคนศึกษาปฏิบัติ เจ้า กับบ่ได้ศึกษาปฏิบัติเนาะแม่เนาะ นะ เจ้า นะ อันนี้มันเป๋นประโยชน์ โอ้ ธรรมะนี่จ้วยได้นักเจ้า แม่ว่า โอ้ สาธุ อนุโมทนาบุญกับแม่เน้อ เจ้า สาธุ ไหว้สาเจ้า เจริญพร แม่คำนวณ แจ้ซ้อน เมืองปานนะ โทรเข้ามาเจียงใหม่นะ เจียงฮาย ละปูนนะ แล้วก็ลำปางนะ ตี้เหลือเน้อ เรียนเชิญเจริญพร เมืองน่านแหมลอ นะ ตี้บ่ได้โทรเข้ามาก็เรียนเชิญเจริญพร ได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าหลวงพ่อ โอ้ วันนี้มีความฮู้จัดนักเลย สาธุ โยมแม่ โอ้ย โยมแม่โทรมาจากตางใด โทรนัดกวม อำเภอเมืองลำปางเจ้า โอ้ สัญญาณชัดเจนนี่เนาะแม่เนาะ เจ้า โอ้ วันนี้มีความฮู้จัดนักเลย มีอยู่ในหัวใจ๋เลยเน้อ โอ้ อนุโมทนาปี้น้องนากวมเนาะโยมแม่เนาะ ในเวียงลำปางเนาะ เจ้า นะ ไหว้สาเจ้า สาธุ สาธุ เจริญพรนะ ปี้น้องลำปางนะ นากวมในเวียงลำปางเนาะ โทรเข้ามาบอกว่าธรรมะมันฟังแล้วม่วน แล้วก็ตราตรึงเนี่ยอยู่ในหัวอกหัวใจ๋ ต้องอนุโมทนาบุญตวยกับปี้น้องลำปางเน้อ นะฮะ เรียนเชิญเจริญพรท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาแหมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ นมัสการครับ อ๋อ เจริญพร คุณโยมแนะนำตั๋วหน้อย อาจารย์ต้องกันทายตลอดสันติสุขครับ โอ้ สาธุ เจริญพร วันนี้สัญญาณเป๋นใดพ่องคุณโยม ชัดเจนดีครับผม ดอยหล่อหนาวแล้วเน้อตุ๊ปี้ ดอยหล่อหนาวแล้วเนาะ สาธุ ได้ความเย็นความหนาวมาแล้วเนาะ ต้องอนุโมทนาบุญเน้อ นะ ผมก็กั๋นนำหลายอย่างครับ ภัยแล้งครับ ภัยโควิดครับ โอ้ ลำบาก ลำบากขนาดทุก เพราะว่า เดี๋ยวนะ เพราะว่าเข้าหน้าหนาวมาแล้วเนี่ย ดูเหมือนว่าโควิดมันจะฟื้นมาแถม แล้วก็ภัยแล้งแถมเนาะโยมเนาะ นะ นะ ครับผม ก็หื้อกำลังใจ๋คุณโยมในก๋านทำงาน เจริญพร ใกล้ตั๋วเข้ามาจริงๆ เดี๋ยวนะ ห่างจากบ้านผมประมาณสักกิโลเดียวแล้วครับ โอ้ เนี่ย ต้องระมัดระวังนะ เพราะใกล้เข้ามาแล้วเนาะโยมเนาะ นะ คน ครับ ตุ๊กๆ ก็ระวังกั๋นนะครับ ถ้าออกไปนอกก็ใส่แมสก์ด้วยนะครับ แล้วก็ผมกั๋นนะครับ โอ้ สาธุ ต้องป้องกั๋นตั๋วเอง อนุโมทนาบุญเน้อ นะ ครับผม ขอบคุณครับผม สาธุกับปี้น้องป้องกั๋นและบรรเทาสาธารณภัยดอยหล่อ นะ เปิ้นก็ทำงานทำหน้าตี้ แล้วก็ดูเหมือนว่าในช่วงหน้าหนาวเนี่ย ก็จะเป๋นก๋านฟื้นคืนของโควิดนะ รัฐบาลต้องป้องกั๋น ต้องมีมาตรก๋านป้องกั๋น แล้วก็ภัยแล้งตี้จะมาเถิง เปิ้นก็ทำงานกั๋นเต๋มตี้นะ ต้องอนุโมทนาบุญกับปี้น้องป้องกั๋นและบรรเทาสาธารณภัยดอยหล่อตวยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาท่านพระครู สาธุ โยมป้อแนะนำตั๋วหน้อย อ๋อ บุญตัน บ้านเจดีย์สามยอด อำเภอป่าซาง จังหวัดลำพูนนี่ท่านเน้อ สาธุ ฟังแล้วจื้นใจ๋นะ ยังติดต๋ามรับฟังกั๋นอยู่ ตลอดเลย ธรรมะของท่านเมื่อเจ๊านี่ โอ้ เข้าอกเข้าใจ๋ดีนะท่านเน้อ โอ้ สาธุ อนุโมทนาบุญกับโยมป้อตี้ติดต๋ามรับฟังกั๋นเน้อ โยมป้อเน้อ สาธุ ดูแลสุขภาพตวยเน้อ โยมป้อเน้อ นะ ครับ สาธุนะป้อ กำลังใจ๋เน้อท่านเน้อ โอ้ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา นะ สาธุ นะ ป้อบุญตัน นะ จากเจดีย์สามยอด อยู่ตี้ละปูน นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาหื้อกำลังใจ๋กั๋นตวย ติดต๋ามรับฟังประจ๋ำ ประจ๋ำ ประจ๋ำ ก็ต้องอนุโมทนา เรียนเชิญเจริญพรเน้อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุ พระอาจารย์ ครับ อ๋อ สาธุ ปี้น้องเมืองน่านมาแล้ว ครับ นายเกษตรคนเดิมครับ สาธุ อาจ๋ารย์ประจ๋ำตลอดครับ เทศน์ทุกวันนี้คงเข้าใจ๋ง่ายดีครับ สาธุ อันโยมป้อตี้เมืองน่านหนาวหรือยังต๋อนนี้ อันหนาวฮ้อนๆ นะครับ พระอาจ๋ารย์ มาแล้วเนาะ มาแล้วเนาะ นะ ครับ ครับ ต้องอย่างใด ก็บ่ได้ยินเสียงอะ มันก็ตึงอยู่อันใดครับ ตลอดครับ มันเหมือนสีง่อมไปนะโยมป้อเนาะ ใจ๋ง่ายเนาะ ครับ มีสาระประโยชน์ดีครับ โอ้ อนุโมทนาบุญกับโยมป้อตี้ติดต๋ามฮับฟัง เป๋นก๋ำลังใจ๋หื้อกั๋นตลอด ครับ ครับ ก๋ำลังใจ๋ต้านพระอาจ๋ารย์ตวย ขอให้พระอาจ๋ารย์อยู่ดีมีสุขนะครับ ยังมีลูกเป๋นโพธิ์ร่มไทรแก้วสุขต่อไปครับ สาธุ อนุโมทนาบุญ สาธุนะ ครับ สาธุป้อหนาน ครับ สาธุป้อหนานประเสริฐนะ บ้านนาแดงนาน้อย เมืองน่านนะ โทรเข้ามาหื้อปอนกั๋นนะ อวยปอนอวยชัย แสดงความห่วงใย เหมือนหื้อกับพระลูกพระหลาน ต้องอนุโมทนาบุญกับโยมป้อตวยเนาะ อย่างเงี้ยมันเป๋นข้อดีนะ ของรายก๋านวิทยุ บ่เป๋นญาติก็เหมือนญาติ บ่เป๋นปี้น้องก็เหมือนปี้น้อง เพราะว่าเฮาเป๋นญาติโดยธรรม ปี้น้องว่าธรรมทายาทเนาะ มีธรรมเนี่ยเป๋นเครื่องร้อยรัดซึ่งกั๋นและกั๋น อบอุ่นนะ มันม่วนใจ๋นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าต้าน อ้าว สาธุ มาแล้วนะ แม่จันเรือนใส ก๋ำลังมาได้ โอ้ สาธุนะ ว่าคน พอดีคนเปิ้นโทรมาหลายโยมแม่ อากาศสายนัก เป๋นอย่างใดพ่อง อากาศตางอันสันป่าตอง เจียงใหม่ เวียงต้ากาน เป๋นใดพ่องโยมแม่ บ้านแม่ฝนอ่อยเจ้าเนี่ย ฝนอ่อย มันยังมีหลงมาอยู่เนาะ นะ เออ ก็เนี่ย ปอจุ้มเหมือนกั๋นนะ เออ ฝน ป้อน้องว่าฝนหยอดใส่ข้าวอย่า เออ คนยะนานี่ยุ่ง ฝนเข้าเต้า เออ ฝนใส่ข้าวเต้า หื้อข้าวออกงอกเลยนะ ปอมอกปอม่วน ปอจุ้มปอเย็นเนาะแม่เนาะ นะ เจ้า ความสงบของกายของวาจานี่ โอ้ เป๋นอันดีอันงามเลยนะ แม่นละโยมแม่ ตี้จริงถ้าเฮาเยียะได้เนี่ยมันดีนะ กายใจ๋สงบ บ่วุ่นวะวุ่นวาย แต่ต้องอนุโมทนาบุญกับปี้น้องคลื่นสีขาว ไปตี้ไหนมาตี้ไหนก็สุขสงบร่มเย็น เป๋นตี้ม่วนอกม่วนใจ๋กู้ตี้เลยนะ นะ เจ้า เป๋นตี้ต้องอนุโมทนาตักนี้ตวยนะ กายใจ๋สงบ จิตใจ๋ก็สงบตวยเนาะแม่เนาะ นะ อันยังจะมากระทบก็เสยนะ แม่นละ มันบ่หวั่นไหวไปกับกระแสโลกนะ บ่เป๋นไป บ่ขึ้นบ่ลง ถ้าขึ้นก็อิด ลงก็อิดนะ อยู่เฉยๆ เนี่ยมันบ่อิด มันฮ้อนเป๋นฟืนเป๋นไฟแล้วมันไปใหญ่นะ แม่นละโยมแม่ ก็หื้อมันเป๋นกลางนี่ มันกระทบอย่างใดก็บ่เคลื่อนไหว นิ่งนะ ไม่ไหวติงเนี่ย มันมีความสุขเนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่เนาะ เจ้า ถ้าสิ้นปี๋บ่มีหยังเปลี่ยนแปลงก็ไปแน่ ได้ปะกั๋นเนาะ 30 ธันวาเนาะ แน่นอน 30 ธันวาได้ปะกั๋นนะ หมายไว้ก่อนนะ กั๋นไว้แล้ว เจ้า ไหว้สาเจ้า ชัดเจนดีเจ้า สาธุ เจริญพรนะ วันตี้ 30 ธันวาปู้นนะ ท่านผู้ฟังนะ มีคณะนะ ของอันโยมแม่จันเรือนใสนะ ท่านอาจารย์พระครูอภิวัฒนวิกรม โอ้โห เปิ้นจะว่างมาบ่มานะ ก็จะมาปะมาปบกั๋น ในวันนี้มันมีวันตี้ 28 เนี่ย มันกำนึ่งนะ คนจะมาเยี่ยม มาอู้มาเอย มาปะกั๋น ก็มากั๋นเรื่อยๆ ได้เลยช่วงนี้ ท่านผู้ฟังนะ เพราะว่าสถานการณ์เริ่มคลี่คลายลงแล้วก็ปะกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ของ กรุงดอน เจ้าโฮมครั้งนึ่ง สาธุ สัญญาณชัดเจนก่อโยมแม่ เจ้า เจ้า ชัดเจนดี ตี้แจ้ห่มเป๋นใดพ่องอากาศวันนี้ เย็นจ้ะ หนาวแล้วเนาะ หนาวแล้วเนาะ เจ้า เย็นฮ้อนเน่อ เจ้า ลูกหมาหอยฮ้องจ้องจ้อง ฝนตกเมื่อวานมันอ่อนไปก๋องข้าว เออ น่ะ มันจะตกใส่ข้าวกั๋นเนาะโยมแม่เนาะ น่ะ เออ เกี่ยวแล้วหมดแล้วก็ก๋องแล้วก็เขาไปตีแม่เจ้า อ๋อ มัน แม่น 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 น่ะ ถ้าอย่างเงี้ยมันก็จะได้สะดวกนะ แต่ระวังฝนเนอะ นั่นจ้ะ ฝนจะตกใส่นะ ถ้ามีฝนได้ตกกั๋นเห็นอยู่เนาะ แม่นละ ได้มีบุญน่ะ ได้ปะได้ปบเนาะแม่เนาะ น่ะ นั่นแหละจ้ะ ก็นะเฮาม่วนโลเอะว่าเนาะ อ่อนก็แม่นได้ไปเฮาว่าหาก็มีได้หันยังเอะ โอ้ เดี๋ยวได้มีเวลา เพิ่มได้มาหาแม่ดู เดี๋ยวได้มีเวลาตึงได้ปะกั๋นโยมแม่ นะ ตึงได้ปะได้ปบกั๋น เจ้า นะ โอ้ ว่าคนขยัน เฮาไปแอ่วหา เฮาก็ แม่ก็ว่า เฮาไปวัดก็อีนะ วัดตี้เปิ้นเป๋นพญา เปิ้นว่าเปิ้นไปแล้ว เฮาก็กั๋วเปิ้นว่า เฮือล่าเฮือนะ ก็คนมันเป๋นโรคเป๋นภัย เฮาก็บ่ไปหาเปิ้นก่ะ รอเปิ้นหายเปิ้นหยังก็ว่ากั๋นไปเนาะ อย่างนี้ เจ้า เกิดไปติด ไปวัดไปวา เฮาไปวัดได้ เกิดไปติดมาเหมือนยุ่งๆ กั๋นน่ะเนาะ นะ เจ้า แต่ถ้าบ่ไปเนี่ย หลีกเลี่ยงเนี่ยก็ดี ถ้าหายไปแล้วก็ค่อยไปใหม่ เจ้า ก๋ำลังใจ๋เน่อ สาธุ ได้ก๋ำลังใจ๋จัดนักเลยโยมแม่ อนุโมทนาบุญ สาธุ ปี้น้องลำปางแจ้ห่มเนาะ นะ บ้านแจ้ห่มโทรเข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาอู้เอ่ยกั๋น เรียนเชิญเจริญพรเน่อ ท่านผู้ฟังเน่อ บ่ได้ปะกั๋นในวันอาทิตย์ตี้แล้วนะ ต๋อนนี้ได้ปะกั๋นแล้ว วันอังคารตี้แล้วบ่ได้ปะกั๋น อังคารนี้ปะกั๋นแล้ว นะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า สาธุ โยมแม่โทรมาจากตางใด มาจากบ้านฉัตรแม่น้อย บ้านฉัตรหก ตำบลดงฝาย อำเภอเมืองลำปางเจ้า โอ้ สาธุ โยมแม่ สัญญาณชัดเจนดีเนาะ เจ้า บุญญาวาสนะเจ้า โอ้ อนุโมทนา ได้ฟังคลื่นบุญญาวาสเนาะแม่เนาะ นะ แม่น้อยค่ะ โทร ตำบลดงฝาย อำเภอเมืองลำปางเจ้า โอ้ สาธุ ฟังแล้วจื้นใจ๋ ปี้น้องลำปางโทรเข้ามานะ ฮักษาสุขภาพนะโยมแม่เน่อ เจ้า สาธุ สาธุ นะ อันคุณโยมแม่โทรมาจากบ้านท่าโทก ลำปาง โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นนะ ปี้น้องลำปางก็ฟังกั๋นนักนะ เพราะว่ามีสถานีมาฮับคลื่นสัญญาณกระจายเสียงออกไป หื้อได้ยินได้ฟังกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า สาธุ โยมแม่โทรมาจากตางใด จากบ้านบวกขวาห้า ตำบลนครเจดีย์ อำเภอป่าซาง แม่ไข่แก้ว วงศ์คำเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ อากาศเริ่มหนาวแล้วเนาะ อ๋อ ตางปู๊นหนาวแล้วเนาะแม่เนาะ นะ เริ่มหนาวละ ลำปางก็เริ่มมีมาแล้ว หนาวมาแล้วนะ อย่างใดก็ สาธุ อย่างใดก็ฮักษาสุขภาพนะแม่เน่อ นะ เจ้า ไหว้สาเจ้า ฟังเน่อ ก๋ำลังใจ๋นะเจ้า สาธุ จื้นใจ๋จัดนัก ได้ก๋ำลังใจ๋ อนุโมทนา นะ สาธุ ไหว้สา สาธุ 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 เจริญพรนะ เรียนเชิญ เจริญพร โทรเข้ามาเน่อ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาเช็คสัญญาณ โทรเข้ามาถามปัญหา นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ครับ ไหว้สาเจ้า พระอาจารย์ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สวยเจ้า สาธุ ปี้น้องเจียงฮาย หนาวหรือยังโยมแม่วันนี้ หนาวแล้ว บ้านห้วยส้ม บ้านแม่สวยนี่นะ อ๋อ สาธุ ม่วนกั๋นละเนาะ หนาว หมอก หมอกพอหายพอดีเลยเจ้า หมอกม่วน หมอกม่วน เออ เจ้า เจ้า ฟังอยู่เน่อ ชัดเจนดีเน่อ โอ้ สาธุ ได้ก๋ำลังใจ๋จัดนัก โยมแม่ติดต๋ามฮับฟัง อนุโมทนาบุญนะ เจ้า ฮักษาสุขภาพไปเน่อ สาธุ อนุโมทนา สาธุนะ สาธุ สาธุ ปี้น้องจากแม่สวยเจียงฮายนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นนะฮะ ร่วมแสดงความกึ๊ดความเห็นกั๋น ต้องอนุโมทนาบุญกับนะ ปี้น้องตวยนะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ เวลาเหลือประมาณสัก 15 นาทีนะ ตี้เบอร์ 064 125 4122 15 นาทีนี้ได้หลายสายอยู่นะ โทรเข้ามาเลยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาพระอาจารย์ กำลังอยู่เน่อ สาธุ โยมแม่แนะนำตั๋วหน้อย แม่เรือนจันทร์เต๋า วังเหนือเจ้า สาธุ ปี้น้องลำปางวังเหนือ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ดีเจ้า โอ้ สาธุ หนาวหรือยังวังเหนือโยมแม่ สาระทุกอย่าง โอ้ ได้ดี สาธุ เจ้า ได้สาระดีหลายอย่างเจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ เจ้า แม่ก๋ำลังใจ๋เน่อ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนาบุญกับโยมแม่ สาธุ เจ้า เจ้า สาธุนะ โยมแม่โทรมาจากลำปาง อำเภอวังเหนือนะ สัญญาณชัดเจนดี แล้วก็ฟังม่วนดี ได้สาระ ได้ประโยชน์จัดหนักนะ จื้นใจ๋นะท่านผู้ฟังนะ ตี้ท่านผู้ฟังโทรเข้ามา เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 วันนี้อู้สองเรื่องนะ ต๋อนเจ๊าก็อู้เถิงเรื่องของ ต๋อนแรกเนาะ ของรายก๋าน อู้เถิงเรื่องกรรม 12 แบ่งออกเป๋นสามหมวด หมวดละสี่ข้อนะฮะ เป๋นเรื่อง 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 แล้วก็ในช่วงตี้สองของรายก๋านนั้นได้อู้ธรรมะในหมวดสอง สี่เรื่อง หื้อท่านผู้ฟังตังหลายได้ฟังกั๋นจุใจ๋เลยทีเดียว ธรรมอันทำให้งาม ธรรมมีอุปการะมากนะ บุคคลหาได้ยากอย่างเงี้ยนะ เฮาก็ได้เฮียนฮู้ไปตวยกับตุ๊เจ้าตี้เปิ้นเฮียนนักธรรม อันเนี้ยเอานักธรรมมาอู้ ว่า อ๋อ ตุ๊เจ้าเปิ้นเฮียนอย่างอี้เนี่ย เฮาก็ได้เฮียนฮู้ไปตวย เฮาทำความเข้าใจ๋ไปตวย และท้ายตี้สุดนะ ก็เอาไปปฏิบัติตวยนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าอาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วน้อย แม่อยู่อำเภอลี้ บ้านบวก แม่หลวง อ๋อ แม่หลวงบ้านบวก เมืองลี้ ละปูนเนาะแม่เนาะ จ้า สัญญาณเป๋นใดพ่องโยมแม่วันนี้ อากาศเย็นหน่อยนี่นะ เมืองลี้หนาวแล้วเนาะแม่เนาะ อ๋อ ก็หนาว ถ้าได้ฝนนี่สิตกถึงวัน เออ มีฝนอยู่เนาะ น่ะ เออ เข้าเข็มส่ง มันจะไปตกใส่ข้าวออกนอกเนี่ยเนาะแม่เนาะ น่ะ แต่ว่า ฟั่งตกนักเตื้อ รอเยียะข้าวเสร็จก่อนเนี่ยเนาะ เจ้า โอ้ สาธุ อนุโมทนาบุญกับแม่หลวงเน่อ เออ ให้ก๋ำลังใจ๋ท่านเน่อเจ้า ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุนะ เจ้า ไหว้สาเจ้า แม่หลวงเมืองลี้ โทรเข้ามาบอกข้าวเต็มโต๊ะนะ อย่าไปฟั่งตกตะโน่ เนี่ยนะ ตกก็ตกน้อยๆ นะ บ่ต้องตกนัก เดี๋ยวข้าวจะออกงอกเนี่ยเนาะ ก็เป๋นนั้น ความแตกต่างของฟากฟ้า บางพ่องตก บางพ่องบ่ตก พ่องอยากหื้อตก พ่องบ่อยากหื้อตกนะ เป๋นธรรมดาของโลกตี้มันเป๋นไป ฟ้าเดียวกั๋น อยู่ใต้ฟ้าเดียวกั๋น แต่ไม่เหมือนกั๋นนะ มันเป๋นสัจธรรมตี้มันหลากหลายนะฮะ พอดีมีสายโทรเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วน้อย อยู่ห้วยแสล บ้านอู่ จังหวัดละปูนนี่เจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนนี่ค่ะ อ๋อ ชัดเจนดีเนาะ นะ เจ้า ฟัง โอ้ ฟัง ดีเนาะ เจริญพร เจริญพร ยังก่อน คุณก็หึมหื้อหึมหือนี่แต่ น่าจะตก ก็ พอดีแม่เอาข้าวออกหมดแล้วอะ อ๋อ สบายใจ๋ละเนาะ บ่มีละ เจ้า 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 ตกมาได้เลยเนาะ ท่านสบายดีก่อ ก็สบายดีโยมแม่ สบายดี โอ้ย เจ็บแข้งเจ็บขา ตัวมา ตัวไปเยียะก๋าน ก็แต่เฮามันเฒ่าแล้วนี่เนาะ ต๋ามสภาพโยมแม่ ต๋ามสภาพเนาะ นะ เจ้า ก็ต้องดูแลสุขภาพเนาะโยมแม่เนาะ อ้าว กราบไหว้สานะเจ้า สาธุโยมแม่ อนุโมทนา สาธุ สาธุ นะ เจริญพร ก็ทำงานต๋ามสภาพโยมแม่เนาะ ตี้เป๋นผู้สูงอายุแก่ชรานี่นะ บ่ควรจะไปเยียะอะหยังนัก หื้อมันมอก ปอฮ้ายปอดี บ่ควรตี้จะไปออกก๋ำลังเยอะเกินต๋ามสภาพอายุของร่างก๋าย กระจายเปิ้นมาเมินเนี่ย หลายสิบปี๋ หลายซาวปี๋แล้วนะฮะ มันก็ทรุด มันก็เสื่อม มันก็โทรมเป๋นธรรมดา เรียนเชิญเจริญพรเนาะ ท่านผู้ฟังเนาะ ตี้เบอร์ตี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาเจ้า สาธุ คุณโยมแนะนำตั๋วน้อย ยายดอยน้อยเจ้า ดอยน้อย เจ้า ดอยหล่อเนาะโยมเนาะ เจ้า สาธุ บ่ต้องถามสัญญาณเนาะ ตางนั้นชัดเจนดี ชัดเจนเจ้า โอ้ ความพิการนะเจ้า ความพิการนะเจ้า โอ้ ฟังแล้วจื้นอกจื้นใจ๋ ได้ก๋ำลังใจ๋จัดนักเลยนะ เจ้า สาธุ อนุโมทนา ฟังแล้วบ่ได้โทรแบบตอนเปิ้นนะเจ้า ต๋อนนี้ตันแล้วก็โทรเข้ามานะ ถ้าโทรเข้ามาก็จะมีก๋ำลังใจ๋ ได้ก๋ำลังใจ๋ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ อนุโมทนาบุญปี้น้องนะ ดอยน้อยดอยหล่อ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทร โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ จะไปละโทรศัพท์ไว้บ่ได้นะ ท่านผู้ฟังนะ มีก็โทรเลยนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นักจัดรายการ พระนักจัดรายการวิทยุเปิ้นจะได้มีก๋ำลังใจ๋ว่า โอ้ โยมโทรเข้ามานัก แสดงว่าเปิ้นฟังกั๋นนักนะ โทรเข้ามาน้อย ฟังน้อย เอ๊ะ มันเป๋นอย่างนั้นโลนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง อ๋อ พอดีสายสิ้นสุดไป โทรเข้ามาใหม่เน่อโยมเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจ๋ารย์ สาธุ โยมแม่แนะนำตั๋วน้อย แม่คำ มันผลาดเน่อ ผลาดนาทรายลี้เจ้า โอ้ สาธุ ปี้น้องเมืองลี้ละปูนเนาะ โยมแม่ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ฟังตึงวัน สัญญาณชัดเจนดีเจ้า โอ้ ม่วน อนุโมทนาบุญเน่อกับนันโยมแม่ตี้ติดต๋ามฮับฟัง เจ้า สาธุ ได้ก๋ำลังใจ๋จัดนักเลย เจ้า สาธุ เจ้า เจ้า เจริญพรนะ พระนักจัดรายการจื้นใจ๋นะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุเจ้าพระอาจ๋ารย์ สาธุ ยันโยมแม่แนะนำตั๋วน้อย กำปัน มาจากสันติเจ้า ตำบลบ้านเรือน อำเภอป่าซางเจ้า สาธุนะ สัญญาณเป๋นใดพ่องโยมแม่ตี้ป่าซางวันนี้ ชัดเจนดีเจ้า โอ้ สาธุ จื้นใจ๋ จื้นใจ๋ตี้ติดต๋ามฮับฟัง เปิ้นฟังกั๋นนักก่อหาตังปู๊นโยมแม่ นักเลยเจ้า แต่เปิ้นขาบฟังเอาเนาะ เจ้า เปิ้นขาบฟัง เออ เปิ้นขาบฟัง ไปวัดยังอู้กั๋นเนาะ ไปวัดก็อู้กั๋น จะอู้กั๋นเนี่ย ว่า โอ้ ฟังตู้ลำปางไว้อะค่ะ โอ้ ฟังแล้วจื้นใจ๋ อย่างอี้จื้นใจ๋นะ ม่วน ม่วนดีนะ เปิ้นอู้ม่วนหน่อยเนาะ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ ตี้โทรมาหื้อก๋ำลังใจ๋นะ นะ เจ้า กำลังใจ๋เจ้า ท่านอาจ๋ารย์ สาธุ อนุโมทนาบุญนะ สาธุนะ ฟังแล้วจื้นใจ๋นะ ปี้น้องป่าซาง โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพร เหลือเวลา 7 นาที ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร อ้าว ไหว้สาเจ้า อาจ๋ารย์ สาธุ อันคุณโยมแนะนำตั๋วน้อย อันแม่ลีมาโทรมาเจ้า อ๋อ สาธุ เจริญพร เป๋นใดพ่องวันนี้สัญญาณชัดเจนดีก่อ ชัดเจนดีนะเจ้า อากาศแล้วเป๋นใดพ่อง อากาศ โอ้ เต้นโทรขนาดอาจ๋ารย์ ใส่เข้าหน้าน้องอยู่เนี่ย โอ้ โยมเปิ้นโทรมาน่าจะ แม่น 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 เปิ้นฟังกั๋นเยอะ แม่โทรจะมาแต่เจ้า โทรเจ๊ง โทรขนาดเลยเจ้า ต๋อนนี้ติดแล้ว เจ้า อัน ฟังอาจ๋ารย์เมื่อใดก็ม่วนอกม่วนใจ๋เจ้า สบายใจ๋ ม่วนอกม่วนใจ๋เนาะ ฟังแล้วจื้นใจ๋เนาะแม่เนาะ ฟังแล้วม่วนใจ๋ดีนะเจ้า นะ อันอากาศเป๋นใดพ่องโยมแม่ตี้ปู๊น บ่ปอหนาวเต๊อะเจ้าเดี๋ยวนี้ อ๋อ บ่ปอหนาวเต๊อะเนาะ ฮ้อนอยู่อาจ๋ารย์เจ้า อ๋อ เดี๋ยวสักกำนึ่งมันจะมา ฝนอ่อยมาพ่องละนะ มันเป๋นกั๋นบางตี้บางแห่งนะ ฝนมาเนี่ยนะเนาะ เจ้า นะ โอ้ อนุโมทนาบุญ มาจากเมื่อใดก็ม่วนอกม่วนใจ๋สบายใจ๋เข้าใจ๋ดีนะเจ้า โอ้ สาธุ อนุโมทนาบุญเน่อ โยมแม่เน่อ สาธุ สาธุ เจริญพรโยมแม่ เจ้า เจ้า สาธุ สาธุ ไหว้ สาธุ เจ้า เจริญพรนะ โยมแม่โทรมาจาก อันบ้านห้วยทกนะ บ้านโฮ่งละปูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น บอกว่าเป้งโทรกั๋นตั้งแต่เจ๊าปู๊นแล้วนะ เอ้ยนะ โทรบ่ติดกั๋นสักเตื้อ เพราะว่าคนเปิ้นฟังกั๋นเยอะ เปิ้นโทรกั๋นมาหลาย ก็ต้องใจ๊ความพยายาม เป๋นก๋านอันบำเพ็ญบารมีเนาะ คือความเพียรความพยายามเนาะ เอากั๋นสักหน้อยนึ่ง ก็ถ้าโทรบ่ติดก็โทรแถมนะ มันจะได้ติดกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ผมอยู่บ้านเจริญเน่อ โทรมานี้ เจริญพรโยมป้อ แนะนำตั๋วน้อย บ้านเจริญ อัน อยู่อันเวียงสา อยู่บ้านลำเมืองพวน อ๋อ เมืองน่านเนาะป้อเนาะ ครับ สัญญาณชัดเจนดีเนาะป้อเนาะ ฟังตลอดนะ แล้วก็มันโทรบ่ติด คนเปิ้นโทรมาหลายโยมป้อ เออ แต่ต๋อนนี้ติดแล้วนะ ติดแล้วนะโยมป้อเนอะ นะ ครับ สาธุ อันหื้อโยมป้อฮักษาสุขภาพเนอะ ครับ สาธุ อายุ 80 ปลายแล้ว โอ้ สาธุ แข็งแรง แข็งแรงโยมป้อ นะ อนุโมทนาบุญกับโยมป้อเนอะ ครับ สาธุ ปี้น้องตางเมืองน่านนะ ตางอำเภอเวียงสา โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โยมป้อ 80 นะ แต่สุขภาพแข็งแรงอยู่ เสียงยังหนุ่มอยู่เลยนะฮะ อย่างใดก็ฮักษาสุขภาพเนอะโยมป้อเนอะ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า โอ้ สาธุ เจริญพรโยมแม่ เจ้า สาธุ อันสัญญาณเป๋นใดพ่องวันนี้ อ๋อ ชัดเจนดีเจ้า ชัดเจนดีเนาะโยมแม่เนาะ อัน อากาศเป๋นใดพ่องฮะ ก็เริ่มจะเย็นๆ แล้วเจ้า เย็นๆ มาแล้วเนาะแม่เนาะ นะ จะใดก็ฮักษาสุขภาพ จากบ้านหางแก้ว หางดง เจียงใหม่นี่นะเจ้า โอ้ สาธุ อำเภอหางดง จังหวัดเจียงใหม่เนาะแม่เนาะ นะ อัน เจ้า ตังปู๊นเปิ้นฟังกั๋นนักก่อโยมแม่ เจ้า ฟังกั๋นเจ้า โอ้ สาธุ ฟังแล้วจื้นใจ๋ ฟังพระอาจ๋ารย์ตลอด อาจ๋ารย์โทรบ่ตัน ต๋อนนี้ติดแล้ว ตัดแล้ว อนุโมทนาบุญเนอะแม่เนอะ เจ้า สาธุ ปี้น้องหางดงนะ โทรเข้ามา เจ้านะเจ้า สาธุ สาธุ เจริญพร เจ้า นะ โทรเข้ามาร่วมอู้ร่วม เจ้า ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น มาหื้อก๋ำลังใจ๋กั๋นนะ วันนี้จื้นใจ๋นะ ท่านผู้ฟังตี้ฟังกั๋นนักกั๋นหลาย โทรเข้ามากั๋นนักกั๋นหลาย ก็มีพลังใจ๋ ท่านผู้ฟังนะ เรียนเชิญเจริญพรเนอะ แหมจัดหลายสายนะ แหมเวลาเหลือประมาณสัก 2-3 นาที ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจ๋ารย์ สาธุ อันคุณโยมแนะนำตั๋วหน้อย มาจากเกาะคาเจ้า อ๋อ ปี้น้องลำปางเกาะคา สัญญาณเป๋นใดพ่องคุณโยม โอ้ สัญญาณดี ใจ๋ดีเจ้า ตี้แม่เดียววัดปุญญบาตเขาเปิดตั้งแต่ตี 4 เนาะ ได้ฟังสวดเมตตายายสบายพระอาจ๋ารย์ อาจ๋ารย์ไปตวยฟังไปตวย เจ้า จุ่มเย็นใจ๋ดีเนาะโยมเนาะ เจ้า นะ ฟังมาตลอดทุกต๋นทุกองค์ ตึงเจียงใหม่ตวยเจ้า โอ้ อนุโมทนาบุญ ขอหื้อกำลังใจ๋พระอาจ๋ารย์ทุกต๋นนะเจ้า สาธุ ได้กำลังใจ๋ เสียดายเนาะ เสียดายตี้เปิ้นจะตัดคลื่นของดีๆ ออกไปเนาะพระอาจ๋ารย์ นั่นละ เสียดายเนาะ นะ เดี๋ยวก็จะมีก๋าน เล่น เล่นโทรศัพท์อะหยังว่าอย่างขนาดโยมอะ ยังหนุ่มอยู่ ยังบ่ผ่อโทรศัพท์ อันนี้เลยเจ้า เออ นะ เดี๋ยวคงจะมีช่องทาง คงจะมีช่องทางอะหยังต่างๆ เดี๋ยวคงจะอู้กั๋นแหมกำนึ่งเนาะ นะ เทวดาฟ้าดินเปิ้นก่ำลังหันกั๋นเนาะ แม่นละ ของดีๆ อี้เนาะ แม่นละ อนุโมทนา ฟังวิทยุมันม่วนดีนะ อาจ๋ารย์ไปตวยฟังไปตวย แต่โทรศัพท์ไปหั้นไปนี่มันบ่สะดวกเนาะพระอาจ๋ารย์เนาะ แม่น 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 ขอให้พระอาจ๋ารย์สุขภาพแข็งแรงนะเจ้า สาธุ ทุกองค์ไปเลย สาธุ เจริญพร เจ้า สาธุเจ้า สาธุ ปี้น้องลำปางนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นนะ ได้ก๋ำลังใจ๋จ๊าดนัก ท่านผู้ฟัง เอาละ ท่านผู้ฟัง มาเถิงช่วงสุดท้ายของรายก๋านนะ คงจะงดฮับสายไว้แต่เพียงเท่านี้เนาะ นะ วันนี้รายก๋านธรรมาภิวัฒน์ ซึ่งดำเนินรายก๋านโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ณ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ต้องเอารายก๋านนี้จากลาท่านผู้ฟังทั้งหลายไปก่อนนะ เพราะว่าเฮาได้จัดกั๋นมาสองช่วงละ ตี 4 จ๋นเถิงตี 5 ช่วงนึ่งนะ ตี 5 เกิ่งจ๋นเถิง 7 โมงช่วงนึ่งนะฮะ ตี 4 ตี 5 นั้นได้อู้เถิงเรื่องกรรม 12 ตี 5 เกิ่ง 7 โมงนั้นอู้เถิงเรื่องของธรรมะ ทุกขะคือหมวดสอง สี่ประเด็น หื้อท่านผู้ฟังทั้งหลายได้เฮียนฮู้ไปตวยพระสงฆ์ตวย เพราะว่าธรรมะตี้เอามาอู้เนี่ยอยู่ในนักธรรมของพระสงฆ์ แล้วก็เป๋นธรรมะตี้จาวบ้านสามารถเอาไปใจ๊ในชีวิตประจ๋ำวันได้ แล้วก็ท้ายรายก๋านก็เปิดสาย ท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามา มีหลายสายโทรเข้ามานะ จื้นอกเย็นใจ๋ ม่วนใจ๋ดี ได้ก๋ำลังใจ๋จ๊าดนัก ต้องอนุโมทนา วันนี้ต้องเอารายก๋านจากลาท่านผู้ฟังทั้งหลายไปก่อน กราบขอบพระคุณครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะทุกรูปตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณ เอาไปออกอากาศนะ หื้อท่านผู้ฟังตังหลายได้ติดต๋ามฮับฟัง อนุโมทนาบุญกับทุกคนทุกท่านตี้ติดต๋ามฮับฟัง ทุกคนทุกท่านตี้โทรเข้ามา แล้วก็ตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติดก็ดี ต้องขอสุมาอภัยนะ โทรแถมใหม่ในวันอังคารหน้า วันนี้สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร